మనం పడుకున్నప్పుడు మనం గురకపెట్టినా మన పార్ట్నర్స్ గురకపెట్టినా మనం మార్నింగ్ లేచాక అమ్మో గురక అని చాలా సిల్లీగా డిస్కస్ చేసుకుంటూ ఉంటాం. కానీ అన్ని వేళలా అది సింపుల్గా ఉండదు. ఇట్ మే బి వార్నింగ్ సైన్ ఆఫ్ డీపర్ హెల్త్ ఇష్యూస్. ఇట్ మే బి వన్ ఆఫ్ ద రీజన్ ఫర్ స్లీప్ యాప్నియా. ఈ స్లీప్ యాప్నియా వల్ల మనకి హార్ట్ స్ట్రోక్స్, బ్రెయిన్ స్ట్రోక్స్ వచ్చే ప్రమాదం ఎక్కువగా ఉంటుంది. సో వెంటనే పల్మనాలజిస్ట్ని కన్సల్ట్ అవ్వండి. వాళ్ళు మీ కండిషన్ బట్టి స్లీప్ స్టడీ ఆర్ లైఫ్ స్టైల్ మోడిఫికేషన్ సజెస్ట్ చేస్తారు.